네, 여러분 박수 부탁드리겠습니다. 네. 그냥 하세요. 그냥 하세요. 운동장에서 지금 서 계신 분들 다리 안 아프세요? 아파요. 아이고, 의자가 네, 청해 주시면 감사드리겠습니다. 네, 여러분 박수. 잠깐만. 네. 나도 쓴다. 그래서 공연을 청해 보도록 하겠습니다. 자, 여러분 같이 박수.
네, 여러분 박수 부탁드리겠습니다. 드리겠습니다. 여러분 박수 부탁드리겠습니다. 자, 소리나는 센스타였습니다. 여러분 다시 한번 큰 박수 부탁드리겠습니다.